Question number 13525, Deputy Chief Minister. Namaskaram, Adhyaksha. Gauru Sabhinandar Kuda, Namaskaram. Nam 3 prashnala, Adhyaksha. Modhridaniki, ledhanne. Detail chappalante, National Ambient Air Quality Standard, 2009 kinda. Kendra Prabhutvamloni Paryavaranam, Aduvulu, Vatavaranam Mantritva Shaka notify chesina. Pramanal anusarinchi, Central Pollution Control Board Margdarshakalaku Anugunanga. National Air Quality Monitoring Program kinda rashtramlo, parisara vayu nanyatanu. Andhra Pradesh Kalushan Niyantrana Mandali, parivekshistavundi. 2024 January nundi September 24lo, Visakhapatnam yokka, gali nanyata, cubic meter, sagatuna, 86, microgramlu sandratham chupistavundi. Idi, Kendra Prabhutva Paryavarana, Aduvulu, Vatavaranam Mantritva Shaka notify chesina pramanal prakaram. Cubic meter ku 60 microgramlu nirdeshita pramanakante sumaru, 1.43 retlekva. Alage, 2 prashnika, Adhyaksha. Visakhapatnamloni vayu kalushaniki sambandhinchi, prapancha aarogya samstha, pratchekanga, etuvanti nivedika, leda hetcherikanu vidhal chayaledu. 2024 samacharamlo, January, September 24 majalo, Andhra Pradesh Pollution Control Board parivekshinchina Visakhapatnam nagaram yokka, Consolidated Air Quality Data Particulate Matter, yokka varshika sagatu sandrata, 86 microgram per cubic meter ga varnistundi. Idi nirdeshita jatiya pramanam, 60 microgram per cubic meter dwara, National Ambient Air Quality Standard, sifar cheyabandi kante kuda, 1.43 times ekva, Adhyaksha. Particulate, 33 microgram per cubic meter ga undi. Idi nirdeshita pramanam, 40 microgram per cubic meter lopu undi. Aite, WHO Margdarshakal prakaram, PM 10, 15 microgram / cubic meter mariyu, PM 2.55 microgram / cubic meter ga nirdeshinchitamainadi. Alage, Andhra Pradesh Pollution Control Board nirantaram gali nanyatanu parivekshistavundi. Mari, 2019 nunchi, National Clean Air Program kinda amadhinchina karyacharana pranalikal prakaram, gali nanyatanu meruguparchenduku, bagaswami shakal dwara, charyalu diskuntavundi. Ee 3 prashnika, Adhyaksha. Mana manavabhirudhi prapanchavyaptanga, parisramaka vruthito mudipadi undi. Prapancha aardhika vyavasthalo, bagamayana Bharat kuda indulo, induk minahayam payaledu. Perugutunna janaba avasaralan tirchadaniki GDP vruthi, upadi, chala avasaram. Bari vandralena silajindanalu vinyogam, mining karyakalapalu, pattanikarana, vahanala samudaya perugutala, kalushaniki pradhan karanal. Andhavala kalusham anedi, ee samaj abhirudhikaina anivari parinamam. Andhavala abhirudhi, upadi kausarana, parisramaka vruthi, upadi vishal, raji padukunda, kalusha saval nidurkovali. United Nations Development Program uhinchina vidanga, Sustainable Development means, sustira abhirudhante, bhavishittu taral, tam avasaralan tirchukune, samarjyaniki raji padukunda, ippudu taral avasaralan tirchya vruthi. Anduku, carbon udharalu sambandhinchi, kalusha samasthalaku tagina parishkaralu kanugunenduku, Azerbaijan Baku nagaramlo, 29th Conference of Parties, jarigindi. Diniki Paris uppandampai, alage Paris uppandampai, Bharat desam santakam chesindi. Andhavala, 2070 naatiki, carbon udgaralan tagginchadam, reduce, reuse, recycle, recover, tagginchadam, punarvinyogam, recycle mariyu recovery sutralan avalambinchadam dwara, vandrala vinyogani garistanga pechadaniki, circular economy ni, Gauru Pradhanamantri Narendra Modi gar samardhistunnaru. Alage, Andhra Pradesh vishyani koste, anek vidalaga debatana, ee vibhajita Andhra Pradesh rashtramlo, nelakunna pratcheka paristhitulu drishtya, parisramaka vruthini, prochahinchadaniki prabhutvam, uvilurthundi. Vegavantamayana aardhika vruthi, yuvataki upadi kosam, parisramikikarana kosam, bari pettubadlu akarshinchadampai, Andhra Pradesh prabhutvam, drishtisarinchindi. Rashtramlo parisramika abhirudhiki, bharosa istune, paryavarana kshinata prabhavani tagginchadaniki, Andhra Pradesh prabhutvam, kattubadi undi. Visakhapatnamlo kalusha samasyanu, prabhutvam gurtinchindi, mari kalusha samasyanu parishkarinchadaniki, prabhutvam, adhika shraddha chupistundi. Alage, Andhra Viswavidyalayam dwara, vayu kalushaniki, moolalan gurtinchadaniki, Visakhapatnam nagaramlo, source apportionment mariyu, carrying capacity disiga,
ఆంధ్రప్రదేశ్ పొల్యూషన్ కంట్రోల్ బోర్డు ఒక అధ్యయనాన్ని ప్రారంభించింది. 2025 జనవరి నాటికి అధ్యయన నివేదిక ఇచ్చే వచ్చే అవకాశం ఉంది. అందిన వెంటనే విశాఖపట్నం నగరంలో కాలుష్యం యొక్క సవాళ్లను నివేదికలో సూచించిన విధంగా పరిష్కరించడానికి విశాఖపట్నంలో ప్రత్యేక కార్యాచరణ చేపట్టడం అవుతుంది. కొత్త హరిత సాంకేతిక పరిజ్ఞానాన్ని అందిపుచ్చుకోవడం కోసం మనం అవలంబించాలనుకుంటున్న ప్రధాన చర్య ఏపీ ప్రభుత్వం తాజా నిర్ణయంలో గ్రీన్ ఎనర్జీని ప్రోత్సహించడంపై దృష్టి సారించిన విషయం తెలిసిందే. అటువంటి వాటిలో ఒకటి కంప్రెస్డ్ బయోగ్యాస్. ఇది ఉష్ణ శక్తి కోసం బొగ్గు వాడకాన్ని తగ్గించడంలో సహాయపడుతుంది. ఇలాంటి నూతన సాంకేతిక పరిజ్ఞానం కాలుష్యం ద్వారా చాలా తగ్గించడంలో సహాయపడుతుంది. తద్వారా నూతన సాంకేతిక పరిజ్ఞానాన్ని అందిపుచ్చుకోవడం వల్ల పర్యావరణంపై ప్రభుత్వం ప్రభావం పడుతుంది. ఉదాహరణకి గతంలో పలాసులోని జీడిపప్పు ప్రాసెసింగ్ పరిశ్రమ ప్రాసెసింగ్ యూనిట్లో జీడిపప్పు తొక్కని కాల్చడం ద్వారా భారీ ఉద్గారాలను ఉత్పత్తి చేసేవి. అయితే అవి ఆవిరి సాంకేతిక పరిజ్ఞానాన్ని అవలంబించడం ద్వారా ఈ తొక్కని కాల్చడానికి బదులు ఇప్పుడు కాలుష్యం పూర్తిగా తగ్గింది. అలాగే తొక్క నుంచి ఆ నూనెని వెలికి తీయడం ద్వారా పరిశ్రమకి ఆదాయం పెరుగుతోంది. అదేవిధంగా ఫ్లై యాష్ పారవేయడం ద్వారా పెద్ద సవాల్ మరియు థర్మల్ ప్లాంట్ చుట్టూ కాలుష్యానికి ప్రధాన కారణమైంది. సిమెంట్ తయారీపై యాష్ ఫ్లైను ఉపయోగించే సాంకేతిక పరిజ్ఞానాన్ని అభివృద్ధి చేసిన తర్వాత ఫ్లై యాష్కు సిమెంట్ పరిశ్రమ నుండి చాలా డిమాండ్ ఉంది. థర్మల్ ప్లాంట్లపై కూడా ఫ్లై యాష్ సిమెంట్ ప్లాంట్స్కి విక్రయించి దాన్ని సర్క్యులర్ ఎకానమీలో భాగస్వామ్యం చేసుకున్నాయి. వేరు చేసిన ప్లాస్టిక్ వ్యర్థాలను సిమెంట్ ప్లాంట్లో బొగ్గుకు ప్రత్యామ్నాయ ఇంధనంగా ఉపయోగిస్తూ ఉన్నారు. తద్వారా కాలుష్యానికి కారణమయ్యే బొగ్గు వాడకాన్ని తగ్గిస్తూ ఉన్నారు. పట్టణ ఘన వ్యర్థాలను దహనం చేయడం ద్వారా విద్యుత్తును ఉత్పత్తి చేయడానికి వేస్ట్ ఎనర్జీ ప్లాంట్స్ను ఏర్పాటు చేయడం ద్వారా ప్రభుత్వం వ్యర్థాలను సంపదగా మారుస్తుంది. ప్రస్తుతం విశాఖపట్నం, గుంటూరు, వాటి చుట్టుపక్కల మున్సిపాలిటీల్లో ఘన వ్యర్థాలను ఉపయోగించుకొని విద్యుత్ తయారు చేయడం జరుగుతోంది. ఈ ప్రాజెక్టులను ఇతర ప్రాంతాలకు విస్తరించే ప్రతిపాదన కూడా ఉంది. రాబోయే రోజుల్లో కౌన్సిల్ ఆఫ్ సైంటిఫిక్ అండ్ ఇండస్ట్రియల్ రీసెర్చ్ పరిశ్రమలు, విద్యారంగం వంటి పరిశోధనా సంస్థలను అనుసంధానం చేయడం ద్వారా ఇలాంటి కొత్త సాంకేతిక పరిజ్ఞానాన్ని ఈ రాష్ట్రంలో గుర్తించి అవలంబిస్తాం. అలాగే విశాఖ నగరం యొక్క నిర్దిష్ట సమస్యలను పరిష్కరించడానికి మేము ఈ కింద చర్యలు తీసుకోబోతున్నాం. అధ్యక్ష, ఒకటి, రోడ్డు దుమ్ము, వాహన ఉద్గారాలు, నిర్మాణ ధూళి, విశాఖ పోర్ట్ అథారిటీ మరియు ఇతర పరిశ్రమల నుండి వెలువడే ఉద్గారాలు మరియు బయోమాస్ను బహిరంగంగా కాల్చడం ద్వారా మొదలైన వాటి వలన విశాఖపట్నం నగరంలో కాలుష్యం ఏర్పడుతూ ఉంది. కాలుష్యానికి దోహదపడే ప్రధాన కారకాలను నిరోధించడానికి రాష్ట్ర స్థాయి మరియు జిల్లా స్థాయి కమిటీల ద్వారా నేషనల్ క్లీనర్ ప్రోగ్రామ్ కింద సిపిసిబి ఆమోదించిన కార్యాచరణ ప్రణాళికను అమలు చేయడానికి పరిశ్రమలు, పురపాలక మరియు పట్టణాభివృద్ధి, రవాణా, వ్యవసాయం మరియు పర్యావరణం, అడవులు, సైన్స్ అండ్ టెక్నాలజీ వంటి భాగస్వామ్య విభాగాలతోటి సమన్వయం చేసుకోవడం అవుతుంది. అలాగే భాగస్వాములు, స్వచ్ఛంద సంస్థలు, విద్యావేత్తలు, పర్యావరణ కార్యకర్తలు మరియు శాస్త్రవేత్తలతో సంప్రదింపులు జరిపి కమ్యూనిటీ సహాయంతో స్థానిక పరిష్కారాన్ని కనుగొంటాం. అలాగే పైన చెప్పిన విధంగా హరిత సాంకేతిక పరిజ్ఞానాన్ని అందిపుచ్చుకోవడం, జీవీఎంసీకి తగిన వనరులు సమకూర్చడం ద్వారా ఎన్సీపీ నేషనల్ క్లీనర్ ప్రోగ్రామ్ సకాలంలో అమలు చేస్తాం. అత్యాధునిక ఉద్గార నియంత్రణ పరికరాలు మరియు ప్రక్రియలను ప్రవేశపెట్టడం ద్వారా ఉద్గార ప్రమాణాలను కఠినంగా అమలు చేయడం జరుగుతుంది. కౌన్సిల్ ఆఫ్ సైంటిఫిక్ అండ్ ఇండస్ట్రియల్ రీసెర్చ్ ఇతర పరిశోధన సంస్థల యొక్క కొత్త సాంకేతిక పరిజ్ఞానాన్ని అందిపుచ్చుకోవడం ద్వారా కాలుష్యాన్ని నివారించే ప్రయత్నాలు మరింత బలంగా తీసుకెళ్తాం. రాష్ట్రంలో ఇప్పటికే నిషేధించిన సింగిల్ యూజ్ ప్లాస్టిక్స్ స్థానంలో బయోడిగ్రేడబుల్ మెటీరియల్స్ను వాడతాం. కాలుష్యాన్ని తగ్గించే కార్యకలాపాల్లో సిఎస్ఆర్ నిధులను ఉపయోగించాలని పరిశ్రమలకు విజ్ఞప్తి చేసి వారి సహాయం తీసుకుని కాలుష్యం నివారిస్తాం. ఎన్జిఓలు, విద్యా సంస్థలు, పర్యావరణ కార్యకర్తల భాగస్వామ్యంతో విశాఖ నగరంలో ముఖ్యంగా పారిశ్రామిక ప్రాంతాల్లో పెద్ద ఎత్తున పచ్చదనం అభివృద్ధి చర్యలు తీసుకున్నాం. అధ్యక్ష, అభివృద్ధి చెందే ఆర్థిక వ్యవస్థలో ముఖ్యంగా ఆంధ్రప్రదేశ్లో కాలుష్యం యొక్క వాస్తవికతను మనం అంగీకరించాల్సి ఉంది. పైన చెప్పిన విధంగా విశాఖపట్నంలో ప్రత్యేక చర్యలు చేపట్టడం ద్వారా ముఖ్యంగా విశాఖపట్నంలో కాలుష్యాన్ని తగ్గించడానికి అవసరమైన అన్ని చర్యలను ప్రభుత్వం తీసుకుంటుంది. వాయు కాలుష్యాన్ని తగ్గించడానికి గ్రేటర్ విశాఖ మున్సిపల్ కార్పొరేషన్ 2022-24 వరకు 19.15 కోట్లు ఖర్చు చేసింది. ఎన్సిఏపీ కింద కేంద్ర ప్రభుత్వం 129.25 కోట్లు విడుదల చేసిన గత ప్రభుత్వం నిధులు విడుదల చేయకపోవడంతో కాలుష్య నివారణలో పురోగతి కొంచెం మందగించింది. అయితే అవసరాన్ని బట్టి ఈ ప్రభుత్వం నిధులు విడుదల చేయడం జరుగుతుందని తెలియజేస్తారు. సప్లిమెంటరీ ఉందా? ఇంకెంత వివరంగా చెప్పిన తర్వాత ఇంకా సప్లిమెంటరీ ఎందుకు? చిన్న క్లారిఫికేషన్. వివరంగా రిపోర్ట్ అంతా చదివారు కదా? చిన్నది మనీ ఆస్పెక్ట్ లో
అధ్యక్ష, 15 ఆర్థిక సంఘం జీవీఎంసీకి, మున్సిపల్ కార్పొరేషన్ కి 73 కోట్లు ఒకటి మంజూరు చేసింది ఇంత ముందు. దీని మీదే ఏది ఎయిర్ పొల్యూషన్ కానీ అది తగ్గించడానికి. అదేవిధంగా ఇప్పుడు గౌరవ ఉప ముఖ్యమంత్రిగా చెప్పిన దాని ప్రకారము నేషనల్ క్లీన్ ఎయిర్ ప్రోగ్రామ్ కింద 129 కోట్లు రిలీజ్ అయితే అందులో ఖర్చు పెట్టింది ఓన్లీ 19 కోట్లు ఖర్చు పెట్టారంటే ఇక్కడ క్లియర్గా మనకి ఒక జీవీఎంసీ ఆస్పెక్ట్లో కానీ ఏపీసీసీబీ ఆస్పెక్ట్లో కానీ క్లియర్గా ఇక్కడ కోఆర్డినేషన్ లేదనే విషయం చాలా స్పష్టంగా తెలుస్తుంది. నేను గౌరవ డిప్యూటీ సీఎం గారిని రిక్వెస్ట్ చేసేది ఏంటంటే ఒక ఏపీసీసీబీ పరంగా ఒక ప్రత్యేకమైన విభాగాన్ని ఏర్పాటు చేసి దీన్ని రెగ్యులర్గా ఎయిర్ పొల్యూషన్ అయితే వాస్తవిక పరిస్థితులు చూసినట్టయితే విశాఖపట్నంలో డెఫినెట్గా ఒక అలార్మింగ్ సిచ్యువేషన్ అయితే ఉంది. అటు నార్త్ కానీ సౌత్ కానీ ఈస్ట్ కానీ వెస్ట్ కానీ ఈ మ్యాంగనీస్ ఒకటి, కోల్ ఒకటి, ఐరన్ ఒకటి ఈ ఎగుమతుల ద్వారా గంగవరం పోర్ట్ కానీ విశాఖపట్నం పోర్ట్ ట్రస్ట్ కానీ పొల్యూషన్ అనేది చాలా ఎక్కువగా ఉంది. అది ఈ కంటిన్యూస్ మానిటరింగ్ అయితే లేదని తెలుస్తుంది ఈ డిపార్ట్మెంట్స్ ద్వారా. నేను గౌరవ అధ్యక్షుల ద్వారా ఈవెన్ జియోగ్రాఫికల్ కొంత ఇది ఉంది అధ్యక్ష, 15th ఫైనాన్స్ కమిషన్ చెప్పింది ప్లాస్టిక్ బ్యాన్ గురించి కూడా చర్యలు చేపడతాం, అలాగే తప్పకుండా 15th ఫైనాన్స్ కమిషన్ చెప్పిన గైడ్ లైన్స్ ని ముందుకు తీసుకెళ్తాం. ఇది చెప్పి నేను ముగిస్తున్నా అధ్యక్ష. విశాఖపట్నం ఈ ఇండస్ట్రియల్ క్యాపిటల్ ఇది మనకి రాష్ట్రానికి. దీంట్లో ప్రత్యేకించి విశాఖపట్నం ఈశాన్య తీరంలో యారాడ్ కొండలు, సింహాచలం కొండలు, కైలాసగిరి కొండలు మధ్యలో ఉన్నాయి అధ్యక్ష విశాఖపట్నం. సో దీని స్థలాకృతి లక్షణం కారణంగా తరచుగా దీన్ని ఒక బౌల్ ఏరియా అని పిలుస్తారు. ఈ కొండల కారణంగా శీతాకాలంలో ఉష్ణోగ్రతలు తక్కువగా ఉండటం, పరిశ్రమల నుంచి ఉత్పన్నమయ్యే వాయు కాలుష్య కారకాలు వాతావరణంలో వ్యాపించకుండా భూమి ఉపరితలం పైన ఉండిపోతున్నాయి. గత కొన్ని దశాబ్దాలుగా ఈ విశాఖపట్నం గణనీయమైన పారిశ్రామిక అభివృద్ధిని చవిచూసింది. దీని ఇది పర్యావరణ మరియు కాలుష్య సమస్యలకి దారితీస్తుంది. సో దీన్ని ఒక చాలా ప్రత్యేకమైన ఒక ఫోకస్డ్గా చూడాలి అధ్యక్ష. సో ప్రత్యేకించి నేను ఈరోజు నా గౌరవ సభ్యులకి నేను మాటిస్తున్నాను, ఈ డిసెంబర్ మొదటి వారం ఒకసారి ప్రత్యేకించి ఒక వెళ్ళి అక్కడ క్షేత్రస్థాయి పర్యటనలు చేసి కాలుష్యం మీద ఒక సరైన అవగాహన చేసుకొని మొత్తం డిపార్ట్మెంట్ ఉన్నతాధికారులతో అందరితో వెళ్ళి అసలు ఏం చేయాలి అనేది ప్రత్యేకమైన దృష్టి సారించి దాని మీద ముందుకు తీసుకెళ్తాం.